인간관계 오래가는 사람 특징이 뭔지 아세요? 의외로 말 잘하는 사람이 아닙니다. 센스 있는 농담을 하는 사람도 아니에요. 진짜 오래가는 사람은 상대 기분을 기억하는 사람입니다. 오늘 기분 안 좋아 보이네. 그때 그 일 때문에 힘들었지. 이런 말 한마디가 사람 마음을 오래 남게 합니다. 사람은 결국 자신을 이해해주는 사람 곁에 남거든요. 당신 주변에도 이런 사람 있나요? 있다면 절대 놓치지 마세요. 공감됐다면 구독과 좋아요.